লগে তারাও দৌড়িয়া আইয়া আমার ঘরর হকলতা ভাঙচুর করছে। আমার মাথার মাঝে টুসি লাগছে, চুলো টান লাগছে, চউখো দুখ পাইছি। আমার বাচ্চা দৌড়িয়া আব্বু কইয়া দৌড়াত গেছে, আমার বাচ্চারেও মারছে, আমার বাচ্চারেও জিগাইলে। সব মিলাইয়া 2 লাখ টাকার উপরে ক্ষতি হইছে। হঠাৎ করে তারা চাইর পাঁচজন মানুষ আইছে, আইয়া আমার বাসুররে ডাকছে, আমার বাসুর বারইছইন, বারনির লগেউ তারা আমার বাসুররে মারছে, মারার লগে আমার বাসুর দৌড় মারিয়া হামাইছইন, হামানির লগে তারাও দৌড়িয়া আইয়া আমার ঘরর হকলতা ভাঙচুর করছে, করিয়া টেকা পয়সা আছিল, বাইক বিক্রি করছইন, টেকা পয়সা লইয়া তারা গেছেগি। সামনে আমার বাসুরর মেয়ে আইছিল, তানরেও আঘাত করছইন। লগে মেম্বারনি পরে আইছইন, মেম্বারনির চুলো ধরিয়াও টানছইন, উন্না ধরিয়াও তারা টান মারছে। মেম্বারনি কে এই নামাতে? মেম্বারনি হইছে আমার বাসুরর ওয়াইফ। নাম কিতা? ফারজানা আক্তার জেবি। যে এমন সময় হামলা হইছে, তো আশেপাশে তো আর কেউ নাই, আইছেও না এমন সময়। সন্ধ্যার সময় 7:30, 8টার দিকে ওলাখান, মানে, আমার শ্বশুরও অসুস্থ। আইজ কদিন ধরি শ্বশুররে লইয়া দৌড়াদৌড়ি কররাম আমরা, রিপোর্ট উপোর্টও আনছি, এখনো ডাক্তাররে দেখাইতাম পারছি না। তে আমার শ্বশুরর মাথাত পানি দিয়া আর আমরা চাও লইছি, একে খাইতাম, আমার শ্বশুররে শুয়াইয়া থইছি। তো আর পরে দেখি গেইটো কে ডাকছে, আমার হাজবেন্ডে গিয়া খুলিয়া দিছইন, দেওয়ার পরে দৌড়িয়া আইছইন, আওয়ার পরে দেখি অখন উলি আরম্ভ অই গেছে। উলি আরম্ভ অইতে অখন ঘরো আর কেউ নাই, আমি আর আমার জাল খালি, আর একবারে শেষর রুমো আমার শ্বশুর হুতনো বেডো, তাইন তো আর উঠতেও পাররা না। বাচ্চা আছিল আমার, মাইজো মেয়ে 9 মাস অই গেছে, 9 বছরের। আমার বাচ্চাটা মোবাইল দেখের বইয়া বইয়া। অখন আখতা দেখি উলি উনায়, আমি আমার জাল দৌড়িয়া বারইছি, বারইয়া দেখি চাইর পাঁচজন মানুষ, মানে, ফাঁসরা ফাঁসরি ধস্তাধস্তি করের আমার স্বামীরে। আমরা দৌড়িয়া গিয়া ফিরানিত লাগছি, অখন দেখি ফিরাইয়া পাররাম না। আমার মাথার মাঝে টুসি লাগছে, চুলো টান লাগছে, চউখো দুখ পাইছি। আমার বাচ্চা দৌড়িয়া আব্বু কইয়া দৌড়াত গেছে, আমার বাচ্চারেও মারছে, আমার বাচ্চারেও জিগাইলে। আমার দেওরে টেকা, গাড়ি বেচিয়া 1.5 লাখ টেকা থইছইন। আমি সমিতির টেকা কিছু পাইছি, জিগাইলেও পাইবা বাজারো। চিকিৎসার লাগি অউ টেকাও নিয়ারি রাখছি। আমার দেওরে গাড়ি বেচিলিছে, তারার আব্বারে লইয়ারি ইমিডিয়েটলি ভাবে ঢাকাত যাওয়া লাগবো, ডাক্তরে ইখানো কইছে। আর অখানের লাগি টেকা উকা ম্যানেজ করিয়া রাখা অইছে। অখন অউ টেকাগুনতা আমার ব্যাগো আছিল 20,000 টেকা, আমার আইনারি ব্যাগো, ব্যাগ আমার ওলাউ থাকে সবসময়, হুকো লটকাইল। ই ব্যাগো টেকা আছিল, আউ টেকাও সবতা টানাটানি কইরা ফালাইয়া ছিড়া বাইঙ্গা রিঙ্গা তারা আমার টেকা নিছে। আমার 8 আনা ওজনের চেইন আছিল একটা, আউ চেইনটাও আমার নাই। যে আমার হাজবেন্ডে ভর্তি দিলাইছে, আর আমার মেয়ের কিছু ওষুধ ওষুধ দিয়া লেখা দিয়া দিলাইছইন। আছে, আমার মেয়ে আটতে পারের না, জ্বর উঠি গেছে অখন। যে আমার উপরে অইছে, আমি যে গেছলাম ফিরানিত, আমি আমার জাল ফিরানিত গেছলাম, পাঁচজন পুরুষ আর আমরা দুইজন মহিলা, মানে আমরা আমরা জনরে কি হরাইয়া ইয়ে করতাম পারলাম না, তারার মাঝখান থাকি ছুটাইয়া। আমার অনো চকুর মাঝে লাগছে টুসি, মাথাতো লাগছে, চুলে উলে টান খাইছি। আমার ঘর দুয়ার ভাঙ্গি, আমার আব্বার চিকিৎসার টেকা আছিল 1.5 লাখ টেকা আমার ঘরো থোয়া, অগুনতা আমার ঘর থাকি টেকা লইয়া গেছে। সব মিলাইয়া 2 লাখ টেকার উপরে ক্ষতি অইছে। ভাইয়া অইছে গিয়া বর্তমানে মেডিকেল হসপিটাল আছে, তারা তো আইয়া আনলে মনো করউক্কা জানা যাইবো। তারা যদি আরো কিছু থাকিয়া থাকে সোনা গয়না, এগুলা তো বহুততা আছে ভাই। টেকা উকা সব কিছু লুটপাট কইরা তারা নিছে, ডাকাতি কইরা। ঘটনাটা কোন এলাকা? কোন জায়গা? সোনাতুলা, সোনাতুলা সরুগাঁও গ্রাম।